갈까보다 슬퍼 원장님, 그거 앉아서 도와드리예 우리 구절사님이 한가락은 다니면서 들으면서 허지고 싶어다는데 아직 나는 노래가 한 곡도 없잖아 그래서 내가 여기서 주고받고 해갖고 갈까보다를 일러드리려고 한께로 우리 부원장님이 그 옆에서 소리를 같이 거들러서 하라 저거 바꿔, 저거 바꿔 갈까보다 갈까보다 시작! 갈까보다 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 임 따라서 시작! 임 따라서 갈까보다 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 까부다 바람도 바람도 수요 넘고 수요 넘고 수요 넘고 구르르 음 두어 수요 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 을 할 흑 할 가만두 수현억 없는 수현억 없는 수진진 알진닐 수찐지 날찐일 해동청부라메 해동청부라메 다수연없는 동설령 고개라도 동설령 고개라도 이힘 이힘 따라서 갈까보다 따라서 갈까보다 하나하루 징녀성원 하나하루 징녀성원 징녀하지 말고 하나하루 징녀성원 하나하루 징녀성원 하나하루 징녀성원 하나하루 징녀성원 그것만은 보거려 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 그것만은 우리님 계신 곳은 그러지 무슨 물이 막혔는지 무슨 물이 막혔는지 있다 아직도 못보는 곳 못보는 곳 그 다음에 뭐지? 보세요 이제야 도와서 죽어 이젠 알 Republican 해서 죽어 이제야 도와서 죽어 맞 aquell Ace 삼몰동풍 연자되어 임계신처마 끝에 임계신처마 끝에 집을 짓고 눈일다가 집을 짓고 눈일다가 밤중이면 밤중이면 이 희모한 그거를 만나 이 희모한 그거를 만나 이 희모하시다 이 희모한 그거를 만나 만난청회를 만난청회를 하꼬지고 이제라도 서주고 아뇨 했다 했는데 어찌구 어쩔거나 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 어쩔 거라 말해. 임없는 세상 어쩔 거나 임없는 세상 어쩔 거나 아무도 모르게 아무도 모르게 우르멀을 운다 우르멀 운다 누가 그렇게 우르멀 우르멀 운다 운다 우르멀 이런 거 없어? 우르멀 우르멀 운다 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 이렇게 해야 돼요. 깔끔하게 고쩌야. 우르멀 우르멀 이런 거 촌스럽고 이런 거 평이하고 이런 노래가 아니야. 그렇게 평이하고 편한 노래가 아니야. 옛날 노래야. 고쩌야. 그래서 그렇게 고쩌 노래에서 다 들고 가지 이렇게 편에 빠진 노래 그런 거는 없어. 다시. 갈까 보다 시작. 갈까 보다 갈까 보다 갈까 보다 그렇지. 도 Peace 를 갈까 보다 갈까 보다 천리라도 천리라도 따라가고 따라가고 말리라도 갈까 보다 말리라도 갈까 보다 바람도 수여 넘고 바람도 수여 넘고 수여 넘고 감아가지고 수여 시작 수여 넘고 갈까 보다 갈까 보다 갈까 보다 구 구 구 흐르 구 흐르 꿈 도 수여 넘고 흐르 그렇게 해야 돼 수찐진 날찐니 해동 정 보라매 수찐니 날찐니 날찐니 이런거 하지마 우리 우리 판소리나 남도민주에는 그런 작업은 없어 수찐진 날찐니 시작 수찐니 수찐니 날찐니 해동 청 보라매 해동 청 보라매 그치 해동 청 보라매 해동 청 보라매 다 수여 넘는 동설령 고개라도 다 수여 넘는 동설령 고개라도 고개라도 이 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 따라서 갈까 보다 하나를 칭여성은 은하수가 막혔어도 하나를 칭여성은 은하수가 막혔어도 하나를 칭여성은 은하수가 막혔어도 하나를 칭여성은 은하수가 막혔어도 고려한 마늘 우리님 계신 곳은 무슨 물이 막혔는디 우리님 계신 곳은 무슨 물이 막혔는지 이따 가지도 못 보는 곳 이따 가지도 못 보는 곳 잘한다 이제라도 어서주고 3월 동풍 연자되어 이제라도 어서주고 3월 동풍 연자되어 임계신 천박아 끝에 집을 짓고 논일다가 임계신 천박아 끝에 집을 짓고 논일다가 집을 짓고 논일을 마신다 밤중이면 임을 만날 밤중이면 임을 만날 맘단 청회를 하고 지고 맘단 청회를 하고 지고 잘한다! 어쩔 거나 어쩔 거나 힘없는 세상 어쩔 거나 어쩔 거나 어쩔 거나 힘없는 세상 어쩔 거나 아무도 모르게 울어먹을 운다 아무도 모르게 울어먹을 운다 그러시오 이제 부지런히 듣고 다니시오 울아님 더운데 오시느라 수고 많았고 단야님 얼마나 수고 많았는가 오늘 하고 더운데 아로님 오늘 결석이네 뭔 친구들끼리 모처럼 많이 산에 갔다네 약속이 오래된 약속이라네 왔다 더운 거 소리도tor 시즌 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 다음 영상에서 만나요.